공항에 도착했습니다. 여러분의 안전을 위해 비행기가 완전히 멈. 이거 다 알아들으세요? 나는? 네. 나야 당연히 알지. 다른 나라면 매콤 돌문어 볶음. 맛있겠다. 배고파. 명란. 나 생맥. 아니, 우리 나- 21도 먹읍시다. 난 동백 막걸리. 막걸리. 반갑습니다. 저희는 악어예요. 애들 어떡해? 태풍인데? 태풍이야. 귀엽다. 제주도 푸른밤 더 이상 아니다. 하지 않았나? 잖아요. 우리 이거는 목표에 있는 거라서. 귀여워. 우미 뒤로 가봐. 얼음. 나봐요. 뭐야? 안녕하세요. 뭐 먹을까? 오케이. 문어, 돌문어랑 한치. 문어에는 이거 나야? 네. 귀엽다. 소리는 안 나게. 나 혼자 음소거하면 되잖아. 안녕.
나 이거 맛있겠다. 시나몬 스프. 옥수수. 여기 맞아. 어디? 잔물길? 와, 이쁘다. 커피 2잔, 바람 에이드 한 잔 가지고 그때 가격인데 26,500원입니다. 모양이 자전인가? 귀엽다. 뭐야? 맡아볼래. 냄새 너무 좋아. 응. 나 이거 사고 싶어. 향기나. 먹고 그랬나 간식? 싫어? 이거 올릴게요. 일찍 누가 왔나 보지? 그래서 아차 싶어. 응. 응. 귀엽다. 완전 짝. 주향이요. 짠! 우리 마지막 밤이야.
안녕히 계세요, 여러분. 이거 찍는 줄 알았어. 찍어볼래? 아니야, 하츠기. 밥이. 와. 이거 먹고 있잖아요. 이거 안 열리는데? 해줄게요. 해줘. 내가 할게. Crying in the taxi, you leave. I'm a little much for it. I'm a little 죽었어? 진짜 선택하자. 너무 있어. 안바닥 넣어. 너 살 때 큰일 났다 이제. 적당히 해. 그만해. 오케이, 확인. 얼마 너야? 사랑요. 설명한 줄 알겠어. 너무 힘들어서. 그렇지. 야 사장님 저거 털이 아니라 점이다 이래. 고양이 있어? 안녕. 예쁘죠? 네. 이걸 먹어볼게요. 이거는 쌈 하나 더. 아주 한번 더 적게 왔어. 차라리. 너무 큰데요? 먹을 수 있어요? 송진이는 가능한데 우미는 가능할까요? 뜨거운 쌈. 제 얼굴만한 쌈. 더러운 거 아니야? 그냥 떠들어트리는. 무슨 찌개야? 혜정이 폰으로 너 사진 찍어놨던데? 적은 거에 잘 돼 있네. 일단 누구 하나? 막걸리. 이름이 귀여운 거냐? 제주도다. 이거랑 다 돼.
쑥. 포즈 계속 잡으세요. 나 이거 먹고 싶어. 거북술 맛있다는데. 이거 삶아서 먹잖아. 거북순. 나 여기도 먹어봤어. 먹어봤어? 응, 이거 어떻게 뜯어? 그 뾰족한 게 있어야 뜯기는데. 손 안 다쳐? 다치죠? 그렇게 안 다치지. 먹고 싶다! 안녕, 제주도 안녕. 잘 가, 목포에서 봐. 목포에서 봐. 안녕. 잘 가. 얘들아, 어딨어? 얘들아, 나 좀 데리고 가. 어? 들어갔잖아. 손만 흔들어야지. 인어공주. 너무 맛있어? 안 먹어. 하나 두면 되잖아. 너무 예쁜데? 지속되면서 사망에까지 이르는 것입니다. 제주도에 왔어요.